นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะทะไลรัตนา ผันแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอย่อมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ด้วยความเคารพนอบนบปู๋จา ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยอาตมาภาพกระผม พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 วันนี้ก็มาปะมาปบกั๋นในวันปุ๊ดตี้ 20 เดือนตุลาคม พุทธศักราช 2564 วันนี้ก็เป๋นวันขึ้น 14 ค่ำ เดือนเกี๋ยง วันพูกก็จะเป๋นเดือนเกี๋ยงเป็ง ขึ้น 15 ค่ำ ก็จะได้เป๋นวันออกพรรษา วันพูกนี้ศรัทธาญาติโยม ก็จะได้ไปวัดไปวา ได้ไปทำบุญสุนตาน ในวันธรรมสวนะ ซึ่งเป๋นวันพระ เดือนเกี๋ยงเป็ง ก็จะเป๋นวันตี้ออกพรรษาครบ 3 เดือน ในก๋านเข้าพรรษา เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าเฮาก็ได้ทำบุญต๋ามประเวณี ตานขันข้าวขันน้ำ ตานสังฆทาน ได้ทำบุญฟังเตสน์ฟังธรรมไป ต๋ามตี้ได้ปฏิบัติสืบกั๋นมาตั้งแต่เจ้นเมาะเจ้นหม่อน เจ้นป้อเจ้นแม่ของเฮามาแล้ว วันนี้ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็จะได้เตสน์เตสนาธรรม ศรัทธาญาติโยมต้านตังหลายก็จะได้สดับฮับฟังพระสัทธรรมเตสนา ต่อจากวันปุ๊ดตี้แล้ว นางมโนรา ปิ่นแก้ว วันนี้ก็จะได้เตสน์เตสนาธรรมผูกต้วนเก๊าเน่อ ศรัทธาญาติโยม เตสน์ผูกต้วนเก๊า วันปุ๊ดตี้แล้วนี่ เตสน์ผูกต้วนแปดผ่านไป ก่อนตี้เฮาจะได้เตสน์น้ำเตสน์ธรรมนั้นก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนทุกท่าน ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋ตวยกั๋นก่อนเน่อ ศรัทธาญาติโยม อ้าว พร้อมกั๋น ได้ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สัก กาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบนึ่ง กราบสอง กราบสาม เฮาได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัย อันเป๋นตี้เปิ้งตี้ระลึกของเฮาต้านตังหลาย มีพระพุทธเจ้าเป๋นตี้เปิ้งตี้ระลึก มีพระธรรมเจ้าเป๋นตี้เปิ้งเป๋นตี้ระลึก มีพระสังฆเจ้าเป๋นตี้เปิ้งตี้ระลึก สามอย่างนี้เป๋นตี้จั้งตี้เปิ้ง ศรัทธาญาติโยมต้านตังหลาย เป๋นตี้ระลึกนึกเถิง เฮาเป๋นจาวพุทธ ระลึกนึกเถิงคุณของพระพุทธเจ้า คุณของพระสัทธรรมเจ้า คุณของพระอริยสังฆเจ้า เป๋นตี้จั้งตี้เปิ้ง เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้เก้า ก็เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะมะหะปุญญะวะมะโนราปะริวาเรสะกุณเณ อันทะยะเหมะวันเต คัจฉันตา ปุคคละนิง ทิตะลัง กะเวสิตุง อุตตะเร สาธะโว ฟังลา สาธะโว สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า อัฏฐมหาปุญญวา มโนลาปาลิวาเล ดังนี้เป๋นต้น เตสืบสนโตยไป บัดนี้แด่เต๊อะ ติดนี้จักวรรณนาจะเล่าเถิงนางหนอดเนาเตวี แม่นางบุญมีหนอดลา งามเงือนฟ้ามโนรา อันดันดงหนาปากกว้างก๋านรอด ตาตั้งหิมพานต์ ก็ปาปริวารมวลหมู่ บินลงสู่โบกขรณี เปื้อเซาะหาปุตตีลูกน้อย ผงอ่อนอ้อยมโนรา ดังไขมาแต่เก๊า นางหนอดเนาผู้เป๋นแม่ น้ำต๋าแผ่ลำไหล รีบเร็วไว หกแล่นไปต๋ามแผ่นดินดาน หันฮอยตี๋นลายน้อยใหญ่ มีพับไขว้สนสาร ผ่อต๋ามลานไขว้แล้วก็หันใส่ต่างหูแก้วตังกู้ อันวางอยู่ เห็นผานางบุญนา จ๋ำได้ว่าเป๋นนางนาไท้มโนรา อันผานดงนา จักลากหื้อได้จากนี้ไกล โอยหนอ เป๋นสันใดดังนี้ เวรกรรมใดจี้จ่องคอย คือลูกน้อย ใก้กับมโนรา ลูกแม่ แม่บ่ฮู้แน่ขันสาย ว่าลูกจักต๋ายไปหรืออยู่ หรืออยู่แก้วกู่ในจากั๋น ลูกฮู้ขีญาแล้วเล่า จุ่งเอิ้นบอกแม่เจ้ามาไว แม่จักไปหาลูก เอามาผูกดังเดิมตี้ นางเตวียอดซ้อย เซาะหาลูกน้อยมโนรา ต๋ามดงนาปากกว้าง พับต๋าตั้งดงไพร บ่หันได้แต่ไส้ ได้ต่างไหว้นำมา นางเววาไม้หมาด น้ำต๋าหยาดปังลง เตียวเข้าดงป่าไม้ เยียะฮ้องไห้เตียวไป ย้อนอาลัยบอดแล้ว หาลูกแก้วมโนรานั้นแลนา มูลศรัทธาหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม ได้ดาจ๋ำติดต่อ บ่ขาดคอนลำดับมา อันว่าสองบุญนาป้อแม่ ฮักลูกนักแก่เปียงใด ยามมีภัยใหญ่น้อยมาจ่องคอยลาวี คือลูกเคืองเขลำบาก สองป้อแม่ฮักอาลัย แม่นอยู่แดนใดไก๋ๆ ก็รีบเซาะใส่แสวงหา กั๋วบุตรลูกน้อยได้ต๋ามก้อยวำวาย แม่นบุญผายลูกเต้าได้เตี้ยงเต้าตี้ข้า สองบุญนาป้อแม่ก็มีใจ๋ แผ่เจยจมสองอุดม ป้อแม่เจ้าฮักลูกเต้านักหนา สังขยานับได้จะเปรียบไว้ดังแผ่นผ้า กับลูกหลานล้อมกั๋น ยังบ่เตียมตันจักเต้า คุณป้อแม่เจ้าสองข้า อันฮักปุตตา หน่อเนื้อใจ๋ใฝ่เอื้อแป๋งปันนั้นแลนา ตันตา ในกาละนั้นเล่านางหน่อเนาบุญนา ผู้เป๋นนางมโนรานั้นไส้ อันฮ้องไห้เคืองเข เซาะหาบุญมีหน่อเนาในป่าเส้าดงดาน ก็ปาปริวารน้อยใหญ่เซาะสอดไส้ไปมาต๋ามภูป่าห้อมห้วย ต๋ามเหล่งจ้วยผาจันทร์ ก็บอกหันนางนาฏนางซ้ำไม่มาด มองผ่านตุ๊กข์มาปานตังคอน อกโวกฮ้อนปานไฟ คะเนงในกึ๊ดสอด ว่านางน้อยยอดปุตตา บ่ล้างมรณาความนาในตี้ป่าจ๊าดงเล หรือเสือเม กันกาบหรือผ่านใจ๊หยาบดงขวาง ปาเอานางหน่อต้อยไปซ่อนไว้ดงนา ขอเตวดามวลหมู่อันฮักษาอยู่ดงตัน ได้ปากั๋นเฝ้าผ่อนยังนางน้อยหน่อมโนราแด่เต๊อะ ตัตตา ในกาละนั้นไส้นางนาฏไท้เตวี ก็ซ้ำขันแก้วดีผาเสริฐงามล้ำเลิศโสภา จื้อว่าเมขลาวิเศษ อันนางน้อยเนตรฝากไว้นางนาฏไท้เตวดานั้นแลนา อันว่า นางเตวียอดซอยแม่นางอ่อนน้อยมโนรา ก๋านนำหนาได้แล้วก็ฮู้แล้วเป๋นไม้นางบุญผายหน่อลา แต๋วด้านป่ามารอดแล้วละตอดแก้วไว้นางนาฏไท้นงคาน โดยต๋ามพานบาปกล้าบอกฮู้กว่าตังใด กั๋นจักไปสอดใส่ต๋ามป่าไม้ดงนา จักปะนางจะไปฮู้ควรภิกษุปุริแม่นบุญมีไปนา เตี้ยงปะหน่อลา ธิดานางบุญนาแม่เจ้า คะเนงเล่าในใจ๋แล้ว ผ่อไปพับไขว้ต๋ามป่าใหญ่ดงนา ต๋ามล้อมคาป่าหญ้า แล้วหวายหน้าผันพายบอกปริวารหลายมวลหมู่ ได้พร่ำฮู้บัดเดี่ยวแล้วรีบเร็ว บ่จะบินขึ้นฟ้าไปบนไปดวงหนอากาศไวขนาดนับนา ข้ามดอยผาป่าไม้บินมาจานใจ๋ บ่จอดต่อเต้ารอดเวียงใจ๋ รีบเร็วไวไปไว ต๋นเต้าไท้ปวกควานเต้าหอจาน ยศอาจอุตมพระราชราชา ก็ไขกิริยากล่าวถ้อยถามนางยอดซอยเตวี ว่าเจ้าดงรีป่าไม้ไปสอดใส่แสวงหาราชธิดาหน่อเนา จักปะเล่าสันใด ขอจงไขบอกกล่าวคือฮู้ข่าวต๋ามมี นางเตวียอดซอยก็กล่าวถ้อยไขกำว่า ข้าองค์คำผัวเจ้าข้านี้เล่าไปสู่ไปตี้อยู่ดงดาน ป่าปริวารน้อยใหญ่เซาะพับไขว้ดงนา ต๋ามภูผาเถื่อนถ้ำ ต๋ามหยาดน้ำวังธาร ตั๋วหิมพานต์ใหญ่กว้าง ในต๋าตางดงลี หันฮอยตี๋นมีเป๋นกู้ เหยียบย่ำอยู่ดอนทราย มีลำลายพลักพร้อยใหญ่และน้อยแก้มก๋าน แล้วผายผันเตียวสอดไป พับลอดหิมพานต์ บอกหันนงคานลูกหล้า จึงปากั๋นหวายหน้าขึ้นสู่ในตี้อยู่ปุรีแลนา ตัสมิงคะเน ในขณะนั้นไซร้ นางนาฏไท้กินนารี อันเป๋นปี้นางบุญมีหน่อเนา งามบ่เศร้ามโนรา ได้ยินมาต๋าต๋นกล่าว ได้ฮู้ข่าวกับหู ว่านางบุญจูดน้องลา พรานบาปก๊าปาไป นางใส่ใจ๋ผู้เป๋นแม่ ไปเซาะผ้าแผ่ดงตัน บ่ค่อนขันสักตี้ ตังกอดนาบีฮ้องไห้ เป๋นเอาไม้จอมก๋าน แล้วไขปันกล่าวถ้อย มีบ่น้อยนานา ว่าโอยหนอ มโนราน้องข้า พรานหยาบจ๊าปาไป เข้าดงไพรป่าไม้ อย่าเอาไม้เครื่องเค ขอบุญมีมากกว้าง อันได้สร้างนำนา ได้ไก่กาจ้วยก้ำ คือล่วงล้ำอนตราย อย่าได้ต๋ายมวยมอด จีวิตรอดคืนมา อยู่ผางกายังเก่า ได้เตี้ยงเต๊าสวรรค์สันดี นางกินนารีปี้ไท้ ต่างของใค่จอมกั๋น ตุ๊กข์โศกหวั่นต๋ามก้อย ใค่ข้าน้องน้อยมโนรานั้นแลนา ตี้นี้จักวันนานา จะรอดเถิงเจ้าน้อยยอด ตะลงยานตังได้ นางนงคานยอดซอย งามจื้นจ้อยมโนรา มาเป๋นจายาอยู่สร้างในผาสาทกว้างอุตรานคร หน่อภูธรตี้ไว บ่เอาไม้มวลดำ มีศีลธรรมจ่องคอย บ่กล่าวถ้อยจ๋าแข็ง มีบ่จ๋าแรง เข้าขาดด่าอามาตย์โยธา บ่ขิงสาคำหลาบข่มขนาบคนนาย ตังภายใต้ใหญ่น้อย คือได้ต๋ามก้อยเครื่องเข เจ้าปุรีหนุ่มเฒ่า ขันเต้าเจ้าขอคำ ถ้าลงธรรมกุณใหญ่ ก็ปากั๋นตวยไต่ปฏิบัติต๋ามยังธรรมงามผาเสริฐ จิ่งปาคือเกิดเจยบานสุขสำราญค่ำเจ๊า ภาพตั๋วเต้าราจันทาเนตรนั้นแลนา ตันตาในกาละนั้นไส้ ยังมีพราหมณ์หนุ่มเนาผู้นึ่ง องอาจหากจบฉลาด โดยโวหารมากมาย กระทำก๋านจ้วยใจ๊ นบน้อมไหว้องค์คำแล้วนานำ อุปัฏฐากมีหลายหลากนำนา ดังนี้นาจันใจ๋ บ่เว้นไว้คนใดหนอ ขอใจ๋ยอดซอย จึงกล่าวถ้อยจะถามว่า ดูราเจ้าพราหมณ์หนุ่มเนา สันใดเล่านั้นจา ตี้อันเจ้ามาอยู่ใก้ จูจ้วยใจ๊กระทำก๋าน อันข้ายังบ่หวั่นออกปาก ก็มาอุปัฏฐากตังวัน มีใจ๋หวั่นใค่ได้ หรือมักใฝ่สังจา สุงใค่จะบอกกล่าว คือฮู้ข่าวต๋ามมีแด่เติมเมื่อนั้น พราหมณ์หนุ่มเนาผู้องอาจ ก็อภิวาททูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี ข้ายินดีหลายหลาก ตี้ได้มาอุปัฏฐากอยู่ใก้ บอกเจ้าได้เครื่องขี่ คือสวัสดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าเจยบาน ฮอยว่าอนาคตกั๋นไปหน้า กั๋นเจ้าฟ้าปิตาตังมารดาแม่เจ้า เถิงแก่เฒ่าโรยแรง เตียวบ่แข็งดังก่อน ขอเจ้าน้อยอ่อนบุญมี ได้ผานีตั๋วข้า ได้เป๋นอามาตย์กล้า ตังตาก็จักอาสาอยู่ใก้ จู๋จ้วยใจ๊ตังวัน บ่หื้อผันก้อยกาด บ่หื้อขาดวันยาม จักกระตำต๋ามดังเจ้าได้สั่งเล่า ไขก๋านหนอตาลงญาน้อยนาฏ ฟังโอกาสกำพร้า ก็จ๋ากำงามตอบถ้อย โดยกำอ่อนน้อยปิญญาว่า เออ เออ ว่าอั้นแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า ยังมีอามาตย์เก้า ปุโรหิตา อันต้าวอาทิตยวงศาผู้เป๋นป้อ แห่งเจ้าน้อยหนอ ตาลงญาณตั้งไว้เป๋นอามาตย์หาญแต่ก่อน นับบ่ผ่อนหลายปี๋ ยามกาเลกะหยาบ บ่กั๋วบาปเวรกรรม มาไขกำสนสอ เก็บเอากำต่อไปเจือ เอากำเหนือไปไต้ คนน้อยใหญ่ผิดกั๋น ตั๋วแข็งมันสัวก้า ใจ๊หยาบจ๊าปาลา หื้อคนนานาหนุ่มเฒ่าได้ ไม่เอาเครื่องขี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา มากอิจฉาผู้อื่น บ่จมจื้นยินดี ก๋านหาญเปิ้นมีเหลือตั๋ว จักปาโลหิวโขด ปองข้าโต้ษใส่เขา คือได้มองเงาต่ำก้อย ตุ๊กข์จ่องคอยเครื่องกา มันได้ยินหนอ ปุทธาน้อยนาฏ ไขโอกาสกำงาม ว่าจักยกอย่างพราหมณ์หนุ่มเนา เป๋นอามาตย์เก๊าแตนต๋น ก็งานโงนโขดกล้า คือเจ้าหนอลามุนี อาฆาตมีหมายมั่น จักหื้อเจ้าเจื้องจั้นวำวาย มันจึงหมายสนสอ คือเต้าต๋นป้ออาทิตยวงศา ว่าข้าแด่มหาราชเจ้า บัดนี้เล่าราชธานี มีคนบ่ดีบาปใบ้ ปองข้าเต้าไท้ราชาเขตนั้นนาม อย่าจ๊ากวนเจ้าฟ้าขอใจ๋ รีบตัดไฟแต่ต้น อย่าคือโลกล้นไปยาว ได้สืบสาวไปนา ปาต่ำจ๊าไปลุนแลนา เมื่อนั้น เต้าอาทิตยวงศาฟังอามาตย์จ๋าบอกกล่าวต๋น ตันเต้าขอใจ๋ยินสงสัย แต่ไส้ก็ก้อยแก้ไขพิจารณา ว่าจักมีใผจาองอาจ จักฆ่าเฮาเต้ารอดปุรี เฮาบ่ตี๋ไพร่ฟ้าบ่ด่า โยธาบ่หิงสา อามาตย์บ่อาฆาต ตื้อเวรคือเครื่องเข็ญ ไม่เอาตกกำเจ้าอาจิณ เขามีศีลบ่ขาด บ่ประมาทตังธรรม เวรตังดำจุเมื่อ มักใฝ่เอื้อตังดี เต้าปุรียศใหญ่ พิจารณาไขว้จุอันอ่านแล้ว ไขปันโอกาสว่า ดูราอามาตย์ตังตา เป๋นใผสังจามาต้องในแห่งของปุรีเมือง เขามีจุสิ่ง เขานำยิ่งเหลือกิ๋น จารดดินบ่ผ่อนดีจุบ่อนสถาน แม่นโยธาหารหยาบจ๊า จักมาต่อต้าลาวีลี้ ปนมีอันหมื่น ย่อมใจ๋จื้นอาสา ข้าศึกมาจุด้าน ย่อมปายก๋านพระนี ภัยยะมีนั้นเล่า จุ่งบอกเล่าไขปัน คือเขาหันและฮู้จักไป ผาบสู้บัดเดี่ยวแลนา เมื่อนั้น ปุโรหิตาอามาตย์ก็โอกาสกำไปว่า ดูราเจ้าจอมไตร ต้านเต้าแม่นข้าบ่กล่าวใค่จ๋า ขออย่าโกธาหื้อข้า ได้ต๋ามเจ๊าเครื่องขีกุล ต้านมีหลายแล จึงมาแผ่ไขปัน คือได้หันและฮู้มาเล่าสู่ต๋ามลาย อันผู้ตี้จักหมายมาผ่าเป๋นเสิกหยาบนั้นไส้ อยู่บ่ไก๋บ่ไก๋ บ่ใจ้ใผแต่เล่า หากเป๋นหน่อเนาปุตตา จื้อนามา กล่าวถ้อยว่าเจ้าอ่อนน้อย สนทนากุมารผู้ใจ๋ขันหยาบจ๊า จักปองฆ่าเต้าราช คือดับขาดเป๋นผี โขงปุรีใหญ่กว้าง มันจักเป๋นเจ้าจ๊างแตนไปแลนา เต้าเกยตังสุดตั๋วในกาละนั้นไส้ เต้ายศใหญ่ขอคำ ได้ยินกำโอกาสอันอามาตย์มาจาก ก็พิจารณาสันติ ก็เกิดสอดดันยาวไปว่า หนุ่มไปผาบ คือเสิกหยาบถอยเน เจ้าปุรีใหญ่น้อย หายต๋ามก้อยมองผ่าน ได้เจยบานค่ำเจ๊า เป๋นดังเก่าเดิมตี้แด่เตอตันตา ในกาละนั้นไส้ เต้ายศใหญ่อาทิจจวงศา กัณฑ์ปัจจาหนุ่มเฒ่า มาก้มเกล้าตนสารว่า มีเสิกหาญมวลหมู่แวดล้อมอยู่แดนเมือง เต้าบุญเรืองยศอาจ ก็โอกาสจะใค่หื้อเสนาในแคว้นใจ๋ อันอยู่ใก้กองต๋า รีบข้างดาแต่งหาง ยังมาจ๊างบัดเดี่ยว จักเร็วไปผาบ คือเสิกหยาบวำวายแล่นนา ตังสุดตั๋วในกาละนั้นเล่า อามาตย์เก๊าปุโรหิตา ได้ยินกำจาโอกาสแห่งเต้าราชปุรี ว่าจักไปตี๋รบผาบยังเสิกหยาบแดนไก๋ เต้าจั่งไรอามาตย์มันหากอาฆาตอยู่แล้ว กับเจ้าหน่อแก้วมุนี อุบายมีหยาบจ๊า จักคือหน่อลาวำวาย ย้อนเสิกหลายมวลหมู่ ฟันหมบหมู่เป๋นผี เต้ากาเลเกิดแล้วใจ๋ผ่องแผ้วเจยบาน จึงทูลสารโอกาสบอกเต้าราชผาบปาลาว่า ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าเวียงใจ๋ ก๋านเต้าจักไปผาบสู้กับมวลหมู่สันโธ ดังข้ากึ๊ดดูถ้วนตี้ คือแม่นตี้ต๋ามมี บ่ควรดีต้านเต้ากำเอาง้าวกอกดาบไปรบผาบแต่งฟัน ย้อนอายุขันเต้าเจ้าก็แก่เฒ่า จัดลาควรวางลาตัดขาดเข้าอาวาสฟังธรรม ก๋านนานำรบผาบย่อมเป๋นบาปเหลือหลาย ควรจะหมายโอกาสหื้อเจ้าน้อยนาฏบุญหนานำโยธามวลหมู่ไปผาบสู้ศัตรูอันมาจูต่อต้าน ความหน้าเป๋นผีเต้ากาดลี เข้ากาดแสงโอกาสจะวาน จะเกิดเต้าผู้บานยศใหญ่ จ๋ำเจ้าหน่อไท้ตานสะปนไป ผจญผาบสู้กับมวลหมู่ภัยลี แสงจ๋ากำดีแต๊ไส้ แต่ใจ๋เอาไม้ปานไฟ เต้าหมายใจ๋ใค่ฆ่า คือเจ้าหน่อละมรณา กั๋นเต้าปาลาเข้าขาด ใค่จะกล่าวสุดกำ คือเต้าหอกคำยศอาจ ไขโอกาสกำไป ว่าดูราอามาตย์เตรียมใจ๋เขยผู้เฒ่า อันว่าเจ้าหน่อเนายังน้อยไปฮู้ถ้อยสันใด ก๋านจักไปผาบสู้ยังบ่ฮู้เจิงลาย เต้าบุญผายยศอาจได้โอกาส กิริยาปุโรหิตาผู้เฒ่า ก็ตรัสเล่าไขกำว่าหน่อขอคำยอดซอยเถิง เจ้าหนุ่มน้อยเยาว์วัย ก๋านจักไปต่อต้า กับเสิกกะกะเลวิจะมีกับตั๋ว บ่ห่อนกั๋วและญาณบ่ควรสะต้าน โผยภัยเผาจังไรอามาตย์ได้โอกาส ใค่ปันหื้อเต้าหอดจานยอดซ้อย เอาเจ้าออดน้อยกุมารไปผาบเสิกหาญหยาบจ๊า เจ้าหนอแลวำวายเต้าบุญภายผู้เป๋นป้อ ฟังกำส่อไขจ๋าแห่งปุโรหิตาผู้เฒ่า ต๋นต้านเจ้าปุโรปุรีก็ขันดีตี้ถ้อย ดังอามาตย์ถ้อยจาขาน ก็มีราชาองค์ก๋านสั่งใจ๊ หื้อเจ้าหนอไท้บุญนายกโยธามวลหมู่ไปผาบสู้ภัยเล หื้อได้หนีเสี้ยงขาด หื้อประชาราษฎร์ญิงจายอันอยู่ยายเขตห้อง ไปต๋ามเตดต้องแดนเมืองอันขี้เขืองหยาบจ๊า หื้อเขาได้เจยบานสุขสำราญค่ำเจ๊า หายโศกเศร้าเคืองขีก็มีขันแลนา เนติตัง กิริยาสังวรรณนาวิเศษจากของเขตนางมโนราผูกถ้วนเก้า ปางเมื่อหนอพระเจ้าสุนทนากุมารจักไปผาบเสิกหาญหยาบจ๊า จุ่มเสิกกะกะเล จักได้หนีไปก๋านหรือภัยสะต้านวำวายกั๋นสันทะหลายหนุ่มเฒ่าบ่ปวดเข่าสันหลัง ยังใค่ฟังผูกนาจงอดอยู่ถ้ายาวไป ผูกตี้ใค่เต้าอี้ ก่อนนี้ก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกถ้วนตี้เก้า ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะเป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับฮับฟัง อันว่าธรรมนางมโนราปิ่นแก้วผูกถ้วนเก้านี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงยังนางเตวีผู้เป๋นแม่ของนางมโนรา ก็ได้ปาบริวารตังหลายหลายปันหลายหมื่น ได้เข้าไปในป่าในดง เปื้อตี้จะไปเซาะหานางมโนรา นางเตวีนี่ก็ไห้ ศรัทธาญาติโยมต้านตังหลาย ไห้ล่นไปไห้ล่นมา ก็มาเซาะหาลูกตั๋วเก่า ก็คือนางมโนรา ก็ไปหันใส่ฮอยตี๋นน้อยใหญ่ตี้อยู่ในอันดินทรายตี้ข้างสะโบกกรณี ก็ไปหันว่า โอ้ อันนี้เป๋นฮอยตี๋นลูกของเฮา กันว่าหันใส่ฮอยตี๋นแล้วก็ไปหันใส่ต่างหูกู้นึ่ง วางอยู่ตี้อันหินหั้น วางอยู่ตี้บ่าผา แล้วก็เลยฮู้ว่า โอ้ อันนี้เป๋นของนางมโนราแน่นอน อันพรานได้จั๊กได้ลากเอาไป ก็เพราะว่า เออ เป๋นเวรเป๋นกรรมอะหยังตี้เฮาแม่ลูกได้ปัดได้พรากไป ก็บ่ฮู้ว่าบ่าเดี่ยวนี้นี่ ลูกจะเป๋นหรือว่าลูกจะต๋ายจะใด ก็ปากั๋นเซาะ ศรัทธาญาติโยม เซาะไปต๋ามอันฮ่องต๋ามฮูต๋ามบ่าหินบ่าผา ต๋ามในถ้ำดงหนาป่าคาดงถี่ เซาะไปหลายตี้หลายตาง ก็บ่ปะ ศรัทธาญาติโยม นางผู้เป๋นแม่นี่ก็กึ๊ดว่า โอ้ บ่าเดี่ยวนี้นี่ เฮานี่จะเป๋นอย่างใดนี่ ลูกจะเป๋นอย่างใด จะเป๋นฮ้าย จะเป๋นดีจะใดนี่ โอ้ กึ๊ดแล้วศรัทธาญาติโยม กึ๊ดในอกในใจ๋แล้วก็ตุ๊กอกตุ๊กใจ๋ละ ว่าจะเยียะจาใด เมื่อว่าปะลูกนักแก่แล้วก็ปาบริวารตังหลายน่ะ ปิ๊กคืนไปสู่บ้านสู่เมือง กันว่าปิ๊กไปสู่บ้านสู่เมืองแล้วศรัทธาญาติโยม เปิ้นก็ได้ไปปะใส่เนาะ จะหลังจะปิ๊กบ้านปิ๊กเมืองก็ไปปะใส่เตวดา นางนั้นก็ โอ้ กึ๊ดพิจารณาก็เลยไหว้อะ ศรัทธาญาติโยมต้านตังหลาย ไหว้คุณเตวบุตรเตวดา ขอคุณเตวบุตรเตวดาอันอยู่เฝ้ายังป่าไม้หิมพานต์นี้ จงได้ปกปักฮักษาลูกของข้าจิ่มเต๊อะ ก็ว่าลูกของข้าเป๋นต๋ายฮ้ายดีอย่างใดก็ขอมาเข้านิมิตกำฝันก็ได้เน่อ เตวดาเหยเนาะ ขณะนั้นก็มีเตวดาจื้อว่าเมขลา นางเมขลานี่ศรัทธาญาติโยมก็เอาแก้วตี้นางมโนรานั้นได้ฝากเอาไว้ ก็เอามาหื้อนาง แล้วก็อู้ก็จ๋าว่า กั๋นว่าปะป้อปะแม่ก็ขอหื้อเอาแก้วนี่ เอาหื้อกำเนิด แล้วบอกว่าข้านี่โดนนายพรานนี่เยียบไป เดินตางออกจากป่านี่ไปแล้ว หลังจากหื้อแล้วเนี่ยก็เอาศรัทธาญาติโยมต้านตังหลาย นางเตวีก็ โอ้ จิตใจ๋เนาะ ลูกโดนเยียบไปอะ ก็ยังฮู้ว่า ยังฮู้ว่าได้ เปิ้นว่ายังมีชีวิตอยู่เนาะ ยังมีชีวิตอยู่ เมื่อมีชีวิตอยู่แล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็ใจ๋ก็จื้นมาหน้อยเนาะ ใจ๋ก็จื้นมาหน้อย ก็เลยเดินต๋าเดินตาง ปิ๊กเข้าไปในบ้านในเมือง ป้อพญาอาทิตยวงศาก็ถามว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ สูเขาตังหลาย เข้าไปในป่าในดงไปเซาะหานางมโนรานี่ได้ก่อ ได้ปะนางก่อ ปะกาว่าบ่ปะ นางเตวีก็มีน้ำต๋าอยู่เนาะ ศรัทธาญาติโยม มีน้ำต๋าอยู่ก็เลยว่า โอ้ บ่ปะเจ้าปี้เหย ไปปะใส่เตวดา เตวดาก็บอกว่ายังมีชีวิตอยู่นา บ่าเดี่ยวนี้นะ บ่ต๋ายไปตันใดเตื้อ แต่ปุ้นน่ะออกจากป่าจากดงไปปุ้นแล้ว โอ้ อย่างอั้นกา อย่างอั้นกา เตวดาบอกข้าอย่างอั้นโล ถ้าอย่างอั้นก็จ๋ำเป๋นนะกะเนาะ จ๋ำเป๋นได้เจื้อเตวดา อี้เนาะ ถ้าเจื้อเตวดาต๋าอั้นก็ต๋ามนั้น ในธรรมนี้เปิ้นก็ได้กล่าวเถิงยังเจ้าสุทัณณกุมาร อยู่ในเมืองอุตรนคร กับนางมโนราแล้วนี่ก็ โอ้ เป๋นคนตี้มีศีลมีธรรมเนาะ ศรัทธาญาติโยม เป๋นกู้ตี้มีศีลมีธรรม อู้ม่วนจ๋าหวาน บ่ด่าโยธาต๋าหันอามาตย์ตังหลาย บ่หิงสา บ่ค่ำ บ่ขนาบเขใผ หื้อความเป๋นธรรม ความเสมอภาคเหมือนกั๋นหมดนี่ ศรัทธาญาติโยมต้านตังหลาย หื้อความเสมอภาคเหมือนกั๋น บ่ด่าบ่ตี๋ใผ อู้ม่วนจ๋าหวานนี่ คนตังหลายในบ้านในเมืองก็ฮักโล ศรัทธาญาติโยม ในบ้านในเมืองก็ฮัก แล้วก็มีพราหมณ์อันคนนึ่งนี่ ซึ่งเป๋นคนตี้มีผญาปั๋ญญา อู้จ๋าก็ม่วน จ้วยกระตำก๋านอุปัฏฐากอุปถัมภ์ ตั้งแต่พญาอาทิตยวงศามาเถิงยังเจ้าสุทัณณกุมาร แล้วเจ้าสุทัณณกุมารนี่ก็จะถามว่า พราหมณ์เหย ต้านนี่ เจ๊ามานี่ก็เดินต้าเดินตางมา ลุกไก๋มาก็มาอยู่เฝ้า ใค่มาอยู่ใก้ก่อ ใค่มาจ้วยกระตำก๋านก่อ ใค่มาอุปัฏฐากอุปถัมภ์ก่อ บ่ต้องเดินต้าเดินตางมาเจ๊าอะ อยู่ใก้ๆ นี่เลย ข่าวนั้นก็ไปเถิงหูศรัทธาญาติโยมต้านตังหลาย ว่าเจ้าสุทัณณกุมารนี่ จะเอาเจ้าพราหมณ์คนนั้นน่ะ เอาแต่งตั้งหื้อเป๋นอามาตย์ปุโรหิตา แตนกับอามาตย์คนเก่าอะ ศรัทธาญาติโยม อามาตย์คนเก่านี่ก็เอาเป๋นคนตี้ใจ๋ดำก่ำเศร้าเนาะ ใจ๋ดำก่ำเศร้า ปากมันสวก ปากมันก้า แล้วปากบ่เป๋นสุขอะ ศรัทธาญาติโยม บ่เป๋นสุขจาใด เก็บกำเหนือไปว่าเนาะ เก็บกำใต้ไปเถือ เก็บกำเหนือไปว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เอาสะปะสะปัน ศรัทธาญาติโยมต้านตังหลาย สะปะสะปันว่าหื้ออย่างหั้นน่ะ คนนั้นเป๋นอย่างอี้ คนนี้เป๋นอย่างอั้น มีสะปะสะปัน ศรัทธาญาติโยมต้านตังหลาย เล่าขวัญคนนั้น เล่าขวัญคนนี้ กิ๋นข้าวงายล้ำเยียะหยังอะ เซาะเล่าขวัญเปิ้นไปอะ อามาตย์คนนี้ก็กึ๊ดโขดอะ ศรัทธาญาติโยม ก็มากึ๊ดโขดตี้ว่าเจ้าสุทัณณกุมารน่ะจะแต่งตั้งเนาะ จะแต่งตั้งพราหมณ์หนุ่มน้อยเนี่ยมาแตนตั๋วเก่า โอ้ หาว่าตั๋วเก่านี่เฒ่าแล้ว ควรตี้จะยั้งได้แล้ว เอาคนหนุ่มมาบริหาร มาจ้วยราชก๋านบ้าน จ้วยราชก๋านเมือง โอ้ กึ๊ดดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็เลยไปเป่าหู ไปเป่าหูพญาอทิจาวงศาว่า ป้อพญา บ่าเดี่ยวเดี๋ยวนี้นี่มีคนกึ๊ดฮ้ายเน่อ บ่าเดี่ยวนี้นะ กึ๊ดฮ้ายตี้จะฆ่าป้อพญาหื้อต๋ายเน่อ บ่าเดี่ยวนี้ พญาอทิจาวงศาก็กึ๊ดว่า เอ๊ะ แล้วมันจะมีใผเนาะ มีใผมาฆ่าเฮา เพราะว่าเฮานี่ก็บ่ได้ไปสร้างศัตรูตี้ไหนเนาะ บ่ได้ไปสร้าง เปิ้นฮ้องว่าอะหยัง บ่ได้ไปสร้างศัตรู บ่ได้ไปด่าไปหยังใผ อยู่ตี้นี่ตึงวันตึงวันก็บ่ไปเขขาใผ แล้วจะมีใผตี้จะมาเป๋นศัตรูกับเฮา โอ้ มีก่าป้อพญา ป้อพญาผ่อไปตางหน้าเต๊อะ นี่โล ใส่ไฟติ๊กๆ อะ โอ้ ดังอั้นกา ถ้าอย่างอั้นแล้วนี่ ก็ลองมากึ๊ดผ่อลอว่าเป๋นใผ ป้อพญานี่เปิ้นหูบ่เบาอะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่ใค่เจื้อเต้าใด ก็มากึ๊ดว่าคนเฮานี่ ได้ยินข่าว ได้ยินข่าวหยังมาแล้ว จะมีใจ๋ฟั่งเจื้อเตื้อ จะไปเจื้อเตื้อนะ หื้อฟังหูไว้หูหื้อก่อนนี่ ในธรรมเปิ้นสอนนะ ศรัทธาญาติโยมต้านตังหลาย บ่ว่าจะเป๋นอันเรื่องอะหยังมาก็หื้อกึ๊ดไปยาว จะไปกึ๊ดต่อเส้าไปเตื้อ บ่ดีฟังไปตวยลม จะบ่ดีหลับต๋างมน้ำขุ่นเนาะ จะไปบุบุญตวยกำ ฟังหื้อก่อน ฟังแล้วก็เก็บมาพินิจพิจารณาว่ามันแต๊ก่อ มันเป๋นไปได้ก่อ พิจารณาไปก่อน ศรัทธาญาติโยม จะไปฟั่งตัดสินใจ๋ เปิ้นว่าบ่ดีก็ว่าบ่ดีตวยเปิ้นนะ โอ้ แล้วมันจะฮ้อนฮ้ายเมื่อลุนเน่อ ศรัทธาญาติโยมตังหลาย มันจะฮ้อนฮ้ายเมื่อลุน เพราะฉะนั้นก็กึ๊ดพินิจพิจารณาหื้อก่อน ขนาดในธรรมนี่เปิ้นว่าแม้นจะเป๋นลูกเป๋นเมียนี่มาอู้มาจ๋า ก็จะไปฟั่งฟ้าวตัดสินใจ๋ว่าเป๋นกำตี้มันเป๋นกำแต๊ ถ้าเขาอู้ดีก็จะไปฟั่งเจื้อว่าเขาอันอู้แต๊ เขาเอากำฮ้ายมาอู้ก็จะไปฟั่งเจื้อว่ามันเป๋นกำฮ้าย ศรัทธาญาติโยมต้านตังหลาย กึ๊ดพินิจพิจารณาไว้ก่อนเนาะ กึ๊ดพินิจพิจารณาไปก่อน จะไปฟั่ง จะไปฟ้าวเตื้อ ว่ามันเป๋นอะหยังจาใด เปิ้นว่าเป๋นต๋นบุญ ต๋นบุญมาเกิด ก็จะไปฟั่งเจื้อเตื้อ พิจารณาไว้ก่อนว่าเป๋นต๋นบุญแต๊ก่อ เป๋นคนบุญแต๊ก่อ นี่เนาะ หื้อฟังหูไว้หู พิจารณาไปในจิตในใจ๋ จ๋นมาบ่เมินบ่นานนี่ อามาตย์ก็ว่า โอ้ บ่ได้ก๋านแหก้า ป้อพญาก็บ่สงสัย ถ้าบ่เจื้อเฮาแหก้านี่เนาะ ถ้าบ่เจื้อแล้วจะเยียะจาใด ปอดีนี่ศรัทธามันตัดต๋ายามมาเนาะ โอ้ อู้ได้แหมบ่เมินบ่นาน เมืองอุตุรนครเนี่ย เมืองของเจ้าฟ้าอาทิจวงศาเนี่ย มีข้าศึกมาเป๋นแสนเนาะ ศรัทธาญาติโยม มีข้าศึกมาเป๋นแสนน่ะ เต็มบ้านเต็มเมืองมาแว่ตี้จะมาฮบมาจิงเอาเมืองไป มาฮบมาจิงเอาเมืองนี่ ศรัทธาญาติโยม พญาอาทิจวงศานี่ก็มีบัญชาหื้อเสนาอามาตย์ตังหลายก็เตรียมตั๋วลง เตรียมตั๋วตี้จะเอาอันโยธาออกไป ออกไปฮับ ออกไปสู้ เมื่อจะออกไปนี่ เข้าแก๊ปอะ ศรัทธาญาติโยม เข้าแผนเนาะ เข้าแผนของอามาตย์ อามาตย์ก็ตูลคัดค้านแหละ โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้านี่บ่หันตวยเน่อ ตี้ป้อพญาจะออกไปนี่นะ บ่หันตวย บ่หันตวย ตี้จะออกไปรบทัพจับศึกนี่ ข้าตึงบ่หันตวย โอ้ บ่ออกไป บ่หื้อข้าออกไปแล้วจะหื้อข้าเยียะใด นี่ลง แล้วจะหื้อข้าเยียะใดนี่ ข้านี่ก็ ถ้าว่าบ่ออกไปแล้วใผตี้จะมา เนาะ ใผตี้จะมาจ้วยดูแล เอาไปรบทัพจับศึก ไหว้สาป้อพญาเป๋นเจ้า ป้อพญานี่บ่าเดี่ยวนี้ก็เฒ่าชะแลแก่ชรามาแล้วเนาะ ป้อพญาเนาะ เพราะฉะนั้นนี่ป้อพญาสมควรตี้จะพักผ่อนได้แล้ว นี่ลง สมควรตี้จะพักผ่อนได้แล้ว เมื่อพักผ่อนแล้วก็เข้าวัดเข้าวา ฟังน้ำฟังธรรมเอา หื้อจิตใจ๋อยู่สงบ ส่วนราชก๋านบ้านเมืองนี่ก็มีบัญชากะ หื้อเจ้าสุทัณณกุมารเนี่ยไป ออกไปต่อต้า เนาะ ออกไปต่อต้า ผจญผาบแป๊ เนาะ เอาไปต่อสู้ ป้อพญาก็เจื้อ ศรัทธาญาติโยม เจื้ออามาตย์ว่า โอ้ ถ้าจะแต๊ ลูกเฮาก็มีลอ สมควรตี้จะหื้อมันออกไปต่อสู้ เนาะ ออกไปต่อสู้กับข้าศึกเนาะ ศรัทธาญาติโยม เมื่อกึ๊ดดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลายก็เลยมีบัญชา มีราชโองการเนาะ มีราชโองการ มีบัญชาหื้อกับเจ้าสุทัณณกุมารนี่ ได้เดินต้าเดินตาง ตี้จะออกไปต่อต้าผจญเนาะ ต่อต้าผจญกับข้าศึก กับข้าศึกตี้มาแวดมาล้อมยังเมืองอุตูลนครเนาะ ศรัทธาญาติโยม นี่ก็เป๋นธรรมผูกต้วนเก๊าเนาะ ตี้ได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญกู้ต้านได้สดับฮับฟังกั๋น ก็มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอกให้ปอดี ก็จะได้นำเอาสาระธรรมมาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นต่อไป ก็ถ้าเฮามีจิตใจ๋นะ เหมือนกับเจ้าสุทัณณกุมารก็ดีเนาะ หรือว่ามีกับเจ้าอาทิจวงศาเนี่ย ถ้าเฮามีจิตใจ๋ตี้นิ่งมันสงบนี่ ก็จะมีปัญญาเนาะ ศรัทธาญาติโยมต้านตังหลาย ความนิ่งนี่มันเป๋นมนต์วิเศษอย่างนึ่ง ตี้ทำหื้อคนเฮามีความวิเศษ มีความขลัง และมีอำนาจเหนือผู้อื่น แต่ความนิ่งตี้ว่านี้ต้องอยู่บนพื้นฐานของความตื่น ความฮู้แจ้ง และก็ความสงบ ตี้นิ่งได้ก็เพราะว่าทำหรืออู้อะหยังออกไปบ่เป๋นประโยชน์ บ่ก่อหื้อเกิดคุณแก่ใผก็นิ่งเสีย ความนิ่งอย่างอี้นี่เป๋นมนต์วิเศษสำหรับตั๋วเฮา เมื่อนิ่งได้แสดงว่าใจ๋นิ่ง เมื่อใจ๋นิ่งใจ๋ก็สงบ ใจ๋นิ่งใจ๋สงบ อันนี้ก็เป๋นบ่อเกิดแห่งความขลังความศักดิ์สิทธิ์ ถ้านิ่งเพราะบ่ฮู้อะหยัง บ่ฮู้ว่าจะทำอย่างใด บ่ฮู้ว่าจะอู้อะหยัง กึ๊ดก็บ่ออก ก็ได้แต่นิ่ง ก็ได้แต่นิ่ม อย่างอี้ก็นับว่าดี บ่เสียหาย บ่ก่อโต้ษก่อภัยอะหยังหื้อใผ บ่ทำความเดือดร้อนอะหยัง คนตี้นิ่มอยู่ คนตี้นิ่งอยู่ ก็เพราะบ่ฮู้อะหยังก็เฉยเหีย ย่อมอยู่เป๋นสุขได้ในระดับนึ่ง ดีกว่าคนตี้บ่ฮู้อะหยัง หรือกึ๊ดอะหยังก็บ่ได้ แต่บ่ยอมอยู่นิ่ง บ่ยอมอยู่เฉย แอ่วอู้แอ่วเยียะไปเลย ทำหยังเลยเปื่อย ไร้สาระไปวันๆ เนี่ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ก๋านนิ่งแบบอี้นี่ถือว่าเป๋นอันตรายเนาะ ถ้าเป๋นอันนิ่งแบบ อยู่แบบบ่นิ่งก็ถือว่าเป๋นอันตราย บ่ฮู้อะหยัง หรือว่าฮู้พ่องบ่ฮู้พ่อง แต่ก็บ่นิ่ง อู้ไปทำไปอย่างหาฟังบ่ได้ ก็ทำหื้อเกิดความเดือดร้อน ทำหื้อเสียหายต่อผู้คนนัก เปิ้นก็เลยสอนหื้อนิ่งไว้เป๋นดี แต่บ่ใจ้สอนหื้อนิ่งไปจ๋นต๋าย เพราะคนเฮาจ๋ำเป๋นต้องนิ่ง เถิงเวลานิ่งก็ต้องนิ่ง จ๋ำเป๋นทำก็ต้องทำ จ๋ำเป๋นอู้ก็ต้องอู้ แต่ต้องนิ่งต้องทำ แล้วก็ต้องอู้อย่างมีสติ ฮู้สึกตั๋วอย่างรอบคอบ ระวังตั๋วระวังกำอยู่เสมอ ถ้าฮู้ว่ายังบ่เถิงเวลาตี้จะต้องเยียะ จะต้องทำ จะต้องอู้ เฮาก็นิ่งเหีย นิ่มเหีย ดักไว้เหีย จ๋นกว่ามันจะเถิงเวลา เพราะฉะนั้นเมื่อมีเรื่องมีเหตุอะหยังเกิดขึ้นกับตั๋วเก่า ถ้าบ่เกินเลย หรือว่าบ่เดือดฮ้อนอะหยังนัก เฮาก็ควรดักไว้เหีย อาจจะทำหื้อเรื่องนั้น หรือว่าเหตุนั้นได้หดตั๋วลงไป หรือหมดสิ้นลงไป โดยบ่ต้องไปแก้ไขอะหยังก็ได้ เข้าทำนองเรื่องใหญ่ก็จะก๋ายเป๋นเรื่องน้อย แต่ว่าถ้าบ่ยอมดัก บ่ยอมนิ่ง บ่ยอมปล่อยวาง ยึดถือว่าเป๋นเรื่องสำคัญ เป๋นเรื่องเสียหาย ทั้งตี้เป๋นเรื่องเล็กน้อย เป๋นเรื่องตี้สามารถปล่อยผ่านเลิกแล้วกั๋นไปได้ แต่บ่ยอมหื้อปล่อยผ่านยึดติดไว้ เมื่อยึดติดไว้ก็จ๋ำเป๋นต้องดำเนินก๋าน เมื่อดำเนินก๋านก็ก่อเรื่องก่อเหตุอื่นต๋ามมา ก็เป๋นทำหื้อเรื่องน้อยนี่ก๋ายเป๋นเรื่องใหญ่ คนเฮาส่วนใหญ่นี่จะยึดถือเรื่องศักดิ์ เรื่องศรี เรื่องหน้า เรื่องต๋า เรื่องยศต๋ำแหน่งหน้าตี้ก๋านงานเป๋นหลักเป๋นใหญ่ บ่สามารถตี้จะยอมกั๋นได้ บ่สามารถตี้จะหื้ออภัยกั๋นได้ เมื่อใผมาทำอะหยังหื้อเสียหาย ก็กึ๊ดว่าถ้าบ่จัดก๋านก็ทำหื้อเสียศักดิ์ศรี หรือว่าทำเสียหน้าเสียต๋า เพื่อฮักษาศักดิ์ศรี ฮักษาหน้า ฮักษาต๋า ก็จ๋ำเป๋นต้องจัดก๋าน แล้วก็ไปสร้างเวรสร้างกรรมสร้างศัตรู๋ เถิงกับตัดญาติขาดมิตรกั๋นไปก็มี ความหนิมความดักนี่ ส่วนนึ่งเกิดจากความฉลาดฮู้ เข้าใจ๋ว่าถ้าทำอะหยังไปก็ทำหื้อเสียหายแก่ตั๋วเก่าและแก่พวกพ้องไป ก็หนิมไว้ดีกว่า ได้ประโยชน์นักกว่า ต๋ามคติตี้ว่า พูดไปสองไพร่เบี้ย นิ่งเสียตำลึงทอง ยอมตี้จะดัก ยอมตี้จะหนิม ในสมัยพุทธกาล องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สอนหื้อมีความนิ่งอย่างฉลาด ถ้านิ่งได้ก็สงบได้ สงบได้ก็เป๋นสุขได้ คนตี้นิ่งได้อย่างอี้ล้วนได้เป๋นพระอริยบุคคล จะว่าแต่คนใหญ่เต๊อะ แม้แต่เป๋นสามเณรอายุได้ 7 ขวบก็ยังนิ่งได้ เมื่อถูกพระอุปัชฌาย์ทำพลาดเถิงกับต๋าแตกก็บ่โขด บ่เกิดประทุษร้าย ยังปรนนิบัติฮับใจ๊อย่างปกติ ผิดจากผู้มีอายุเพียง 7 ขวบโดยทั่วไป อันนี้ก็เป๋นแสดงเถิงลักษณะของคนตี้สงบได้ บ่โวยวาย บ่ฮ้องหาความเป๋นธรรมอะหยังเกินขอบเขต เพราะใจ๋นิ่งก็ทนได้ เงียบได้ บ่สร้างความรำคาญ หรือความเดือดเนื้อฮ้อนใจ๋หื้อใผ คนตี้มีใจ๋นิ่งจึงสงบอยู่อย่างเป๋นสุขได้ต๋ามปกติ ส่วนคนตี้เดือดฮ้อนแต๊ๆ หาความสงบสุข หาความสุขบ่ได้ ก็คือคนตี้ทำหื้อคนอื่นเดือดฮ้อน เดือดเนื้อฮ้อนใจ๋โดยบ่ฮู้ตั๋ว หรือว่าคนตี้มีจิตใจ๋บ่นิ่ง บ่สามารถตี้จะปล่อยวาง บ่เสียสละ มุ่งแต่เอาชนะ มุ่งแต่จะฮักษาศักดิ์ศรี หรือมุ่งแต่จะฮักษาหน้าต๋า ก็สงบบ่ได้ หยุดบ่ได้ แล้วก็ต้องวนเวียนอยู่กับก๋านเอาชนะ อยู่กับศักดิ์ศรีและก็หน้าต๋า แม้จะต้องเสียเวลา เสียเงิน เสียทอง หรือเสียญาติมิตรอย่างใดอย่างนึ่ง เมื่อใจ๋บ่นิ่งบ่สงบ ก็ต้องได้เสียไป เนี่ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ใจ๋เฮานี่สำคัญเน่อ ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮามีจิตใจ๋ตี้มันสงบเนาะ จิตใจ๋มันสงบนิ่ม อันใดตี้เฮาสมควรดีปาก เฮาก็ปาก อันใดตี้เฮาบ่สมควรดีปาก เฮาก็ดักไว้เหีย ศรัทธาญาติโยม อู้ไปนักไปหลายก็จะผิดก็จะจังกั๋นไปเหียบ่ดาย เฮาก็สมควรตี้จะดักไว้เนาะ บ่ใจ้เรื่องของเฮา เฮาก็สมควรตี้จะดักไว้ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ก็เป๋นคติสอนอกสอนใจ๋นะเนาะ เป๋นคติสอนอกสอนใจ๋หื้อกับศรัทธาญาติโยมต้านตังหลาย นำไปกึ๊ด นำไปพินิจพิจารณา ว่า โอ้ เฮานี่บ่าเดี่ยวนี้นี่ เฮาสมควรตี้จะนิ่มก่อ หรือว่าเฮาสมควรตี้จะอู้จะจ๋า นี่ ศรัทธาญาติโยมต้านตังหลาย นี่ก็ฝากไว้นะ ฝากไว้ ฝากไว้ หื้อกับศรัทธาญาติโยมได้นำไปพินิจพิจารณาเน่อ นำไปกึ๊ด นำไปใจ๊ อันใดตี้มันดี ก็นำไปกึ๊ด นำไปใจ๊เนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่ประมาณ 10 กว่านาที ก็จะได้เปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย เปิดสายได้หื้อศรัทธาต้านตังหลายได้โทรมาอู้โทรมาจ๋านะ 0865878177 0865878177 อ้าว ศรัทธาญาติโยมโทรมาได้เน่อ โทรมาได้เลย 0865878177 อยู่ตี้ไหนตางใดก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เนาะ กาว่าอาตมาภาพเตสน์ธรรมคนเดียวเหียก้า วันนี้ศรัทธาญาติโยม จะเป๋นจาใด เอา โทรมาแจ้งผลก๋านฮับฟังกั๋นแถมกำเน่อ ศรัทธา เอา ฮับสาย เจริญปอน เจ้า ท่านพระครู แม่อุ๊ยอินฟังท่านพระครูจะหมดตี 3 แล้วเน่อเจ้า โอ้ ฟังแต่เจ๊าแล้ว เจ้า ตื่นก่อนตั้งแต่เจ๊า แต่หมดตี 2 แล้วตื่นนะเจ้า เตรียมนอนฟัง ถ้าฟังอยู่เนี่ยเจ้า สาธุ ม่วนเนาะ ม่วน ฟังธรรมม่วนเจ้า ชัดเจนดีเนาะ สุขภาพแข็งแรงกับ สุขภาพแข็งแรงก็ฟังธรรมะเนี่ยเนาะ ท่านครูเนาะ นั่นนะกา เฮาใจ๋มีสุข ร่างก๋ายมันก็มีสุขนะกา เจ้า วันพรุ่งนี้ก็จะไปวัดแล้ว จะออกพรรษาแล้วเนาะ แม่นแล้ว เจ้า กำลังใจท่านครูเนาะ สาธุโมทนา สาธุเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว ศิลาพร สิทธิอมรวงศ์ ละปูนเน่อ เอา ประเด็นนี้ธรรมมโนรานี่ผูกข้อเก้าแล้วเนาะเจ้าเนาะ เก้าแล้ว โอ้ คนเฮาถ้ามีสติ มีความอดทนนี่ บ่ฟังเหนือฟังใต้ เป๋นดีเนาะเจ้า ธรรมนี่ โอ้ ดีแต๊ๆ สอนคนได้ดีเลยเด้อเจ้า โอ้ ติดต๋ามมาตั้งแต่เจ๊าแล้วเด้อเจ้า เด้อท่านพระครูเจ้า สาธุโมทนา เจ้า กราบไหว้สาเด้อเจ้าเด้อ สาธุ สาธุเจ้า 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ชัดเจนดีเน่อ ชัดเจนดี เจ้า ติดต๋ามตลอด ก่ำลังเข้มข้นนะ ธรรมเนาะ ก่ำลังเข้มข้นนะ เจ้า คนเฮาอยู่ไหนแต่ บ่โป่งบ่ป่อยบ่วาง มันจึงบ่ดีแต๊ มันจึงเป๋นสุขเนาะ เจ้าพระครูเนาะ ยึดติดนักล้ำไปก็บ่ดี เจ้า แต๊นะจ๊ะ เป๋นคติสอนใจ๋ได้จะดีแน่ ท่านพระครู โอ้ ดีก่ะ ดีแต๊ๆ เจ้า ติดต๋ามตลอดแน่ สาธุโมทนา เจ้า กราบไหว้สาเจ้า 0865878177 เจริญปอน อ๋อ ป้อชิดเน่อ หางดง ป้อชิดยังป่วน ตัดพริกอยู่นี่เนาะ ครับผม ครับ โอ้ จบแล้วแต๊ เออ ผูกต้วนเก๊า มีต่ออยู่นะ ย่ำอวสานเตื้อนานี่ ครับ มีต่ออยู่ มีอยู่กะ เออ ฮับฟังเน่อ ฟังกั๋นไปเรื่อยๆ เน่อป้อเน่อ ครับผม สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน เจ้า จากตางใด แจ่งหัวลิน เวียง โอ้ แจ่งหัวลิน แจ่งหัวลิน ฟังชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันทิพย์ เจ้า ฟังแต่แม่ทวดตุ๊ฟอง ลุงตุ๊ฟองกะเจ้า โอ้ ตั้งแต่เจ๊าแล้วเนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า บุญฮักษานะแม่เน่อ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า ก๋ำลังม่วนแล้วกะเจ้า อันนั้นกะ ก๋ำลังอันจะเข้มข้นนะ เจ้า บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู เออ วันนี้ยังเบอร์แปลกนะวันนี้ โอ้ เออ มันบ่ค่อยติด เออ นั่นน่ะกา สายมันแน่นวันนี้ วันนี้สายแน่น สายย่น สาธุ ครับผม ครับ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ สาธุ โอ้ ฟังนี่สบายมากอะ นั่นน่ะกาเนาะ ตึงบ่มีปัญหาน่ะเนาะ ครับครู เออ แต่ว่าเมื่อแลงนี่ตกอะ ตกหลายอะละเนาะ โอ้ นี่ตกเมื่อเนี่ย เมื่อเตี้ยง เตี้ยงป๋ายนี่ โอ้ โอ้ ครับ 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 โอ้ น่ะกะ เย็นดี เย็นดี เออ วันนี้นี่ตั้งละ วันนี้หายแซบไปละ น่ะกะ นี่ตกต๋อนเมื่อแลงแล้ว ครับผม ครับ ไหว้สาท่านพระครูเน่อ ติดต๋ามตลอดเน่อ สาธุโมทนา ครับผม 0865878177 0865878177 เจริญปอน เดี๋ยวครับ ผมว่าฟังลุงเลยนะ จากตางใด ครับผมครับ เออ ครับ โทรจากตางใด ปอฟัง เออ ฟังโทรศัพท์ไปกะ ครับ เออ มันเลย เขาคิดได้ดีครับ โทรจากตี้ไหน ผมอยู่ละคร อยู่ละครห้านะลุง ฮะ อยู่ตี้ไหนก่อ ผมอยู่ละครห้า ผมอยู่แม่ออนนี่ครับ โอ้ แม่ออน แม่ออน ครับ โอ้ ไอ้ เนี่ยครับ เลขเขาคิดครับ พระครูครับ โอ้ ดีแล้ว ฟังกั๋นไปเรื่อยๆ เน่อ ครับ ผมฟัง แค่ผมฟังลุงยองครับ พระครูที่วัดเลย โอ้ ครับ ดีแล้ว ฟังพระครูเลยครับ สาธุโมทนาเน่อ ครับ ผมจะฟังเนี่ย เรียกพระครูที่สอนผมไว้นะ เออ สาธุ สาธุ พระครู พระครู ว่าจะใด ผม คือพระครูที่มาสั่งสอนคนอื่นน่ะ พระครู เอ๊ะ ผมจะคิด อะหยังฮะ เรียกว่าในใจนะครับ เออ สาธุเน่อ ครับ อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว เจดีย์สามยอด ฟังอยู่ต้านเน่อ อันนี้ชัดเจนดีแน่นอนเนาะ วันนี้นี่ถูกอกถูกใจ๋ต้านเน่อ เข้าอกเข้าใจ๋ดี สาธุ ก๋ำลังใจ๋เน่อต้านเน่อ บุญฮักษาเน่อ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตางใด สติดีเนาะ อ๋อ เมืองฝางเจ้า เมืองฝาง บ้านนันทารามเจ้า บ้านนันทาราม โยมสมศรีเจ้า ฟังอยู่เด้อ ฟังอยู่ เจ้า ธรรมะนี่มันก็มีเนาะ คนได้ อันนั้นกะ เอาก็ต้องใจ๊ธรรมะไว้บ่ ถ้ามีธรรมะมันก็ดี เจ้า เยียะไฮ่เยียะสวนเลี้ยงลูกมา เดี๋ยวนี้ได้กิ๋นกับลูกแล้วก็ คนรอบข้างก็เป๋นอย่างนี้ ปล่อยเขาเต๊อะ เออ นั่นกะเนาะ จิตใผใจ๋มันน่ะเนาะ เขาก็หื้อเขากิ๋นเจ้า เออ ใจ๋ใผใจ๋มัน ไหว้สาเจ้า สาธุโมทนาเน่อ เจ้า เจ้า ฟังอยู่นะเจ้า บ้านนันทารามก็ฟังกั๋นนะ โอ้ ดีแล้วกะ ดีแล้ว ดีแล้ว เออ กะเป๋นไง เมื่อใดก็เนาะ ได้ไปก่อน นั่นน่ะกะ โอ้ เจ้า เมื่อใดบ่ฮู้นี่เนาะ อันนี้ญาติพี่น้องก็มีตังตาหลี่พุ้นเนาะ เอา อันกะ ตังดอยหล่อว่ะ เจ้า นามสกุลสิทธิกิจอะ เออ ดีละ เมื่อก่อน ดีละ ได้ไปกะ ตั้งแต่อันมะลูนนั่นได้ไป ไปหมออายุหมด 20 ปลายอะ โอ้ ไปก่อน โธ่ หลายสิบปี๋แล้วนี่ 30 มาก็ปะมันเมินไปกะ 35 มาผัวเสียก็เลยได้บักบั่นเลี้ยงลูกคนเดียวเนาะ ต่อสู้คนเดียวเลยกะ โอ้โห ก็มันตึงมาบ่รอดต๋อนน่ะ เฮาฮู้ว่า บ้านก็แต่งบ่แล้ว เฮือนก็บ่แล้ว บ้านก็บ่แล้ว ผัวก็ต๋าย ลูกก็เกิด น้ำก็ท่วมเมืองฝาง เออ สะปะสะปันเนาะ โอ้ เกือบเป๋นบ้านะ ต๋อนนั้น มะลูนมา พอดีหันหน้าเข้าหาธรรมะ พอดีไปนั่งฝันหาท่านนั้นๆ อย่างว่าหลวงปู่เจริญนะ ก็เลยอยู่ดีๆ ได้ไปวัดปากน้ำ ทุกวันน่ะก็ปฏิบัติธรรมมาตลอดเลย โอ้ ดีแล้ว ดีแล้ว แล้วไปวัดป่า วัดป่ามันไม่ใจ๋ใต้เนาะ ไปถือศีลกินเจ 15 ปี๋ โดยตี้ว่ากิ๋นน้ำเปล่ามาตลอดเลย กิ๋นข้าวมื้อเดียว ลูกหันมาก็ปฏิบัติมาตลอด ดีแล้ว ดีแล้ว ธรรมะเป๋นตี้จั้งตี้เปิ้งเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตางใด ถ้ำตับเตาไชยปราการเจ้า ฟังแต่เจ๊ามาแล้วเน่อ ถ้ำตับเตาอีกอะ เจ้า ไชยปราการ เจ้า ฟังแต่เจ๊าแล้วก็ชัดเจนดีเนาะ ชัดเจนดีเจ้า โทรตุ๊กโทรเนี่ยแต่ โอ้ สายมันย่นกั๋นนา มันบ่เหมือนต๋อนบ่าย ต้องช่วงบ่ายเนาะ เออ ช่วงบ่ายนี่ติดง่าย แต่มาเจ๊านี่ก็ย่นกั๋นหน่อย ไม่รู้ต้องการช่วงบ่ายอะ นั่นก็มันจบนะ เออ วันพัดปู้นเนาะ 3 โมงปู้นเนาะ มันออกพรรษาพอดีเนาะ นะ วันออกพรรษาพอดีนะ วันพูกนี้อาจจะได้อยู่ฮู้นี่ บ่ได้มาหาจ้าน่ะ ก็นั่นนะกา ไปว่ากั๋นแถมกำเนาะ ต๋ามตลอดเนาะเจ้าเนาะ สาธุโมทนา เจ้า กราบไหว้สาเจ้า สาธุ เออ วันพูกนี่มันก็ตรงกับออกพรรษาเนาะ ศรัทธาญาติโยม แล้วก็ตรงกับเวลามันตรงกับไปลงอุโบสถเนาะ วันพูกนี้ลงอุโบสถ ฟังปาฏิโมกข์ ปวารณาออกพรรษา ก็ 3 โมง ก็เวลาก็ตรงกั๋นเนี่ย ศรัทธาญาติโยม เออ ถ้าได้มาปะกั๋นนะก้า วันพูกนี้ อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู ฟังอยู่เน่อ แม่ต๋า แม่ต๋า แม่ต๋าในเจ้า แม่ต๋าใน เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังประจ๋ำเจ้า สาธุ วันพุธเลยเจ้า บุญฮักษา สอนใจ๋เนาะเจ้าเนาะ นั่นน่ะ ก็ฟังกั๋นไป เจ้า บุญฮักษาเน่อ เจ้า ก๋ำลังใจ๋เน่อเจ้า สาธุ สาธุ เจ้า สาธุเจ้า 0865878177 0865878177 เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหน แม่ขันแก้ว แม่แจ่มเจ้า แม่ขันแก้ว แม่แจ่ม แม่ฟังตางโทรศัพท์เน่อ แม่หรี่วิทยุหน่อยเน่อ เจ้า ชัดเจนดีก่อแม่ ชัดเจนดีเนาะ ชัดเจนดีเจ้า แม่โทร แม่ฟังอยู่เน่อ แต่โทรบ่ตัน เปิ้นบ่ได้เจ้า เออ ตันนะ รอก่อตันนี่นี่ เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า ท่านพระครู สาธุ สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน โอ จากบ้านบวกกองห้า ตำบลนครเจดีย์ อำเภอป่าซางเจ้า แม่สายเขี้ยว วงศ์คำเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจน บ่ได้โทรหาท่านพระครูเมิน โอ้ เมินแต๊ก่ะ ฟังเปิ้นโทรมันม่วนดีท่านพระครู เออ ฟังเปิ้นโทร ฟังเปิ้นอู้เนาะ เจ้า ฟังอยู่เน่อเจ้า หื้อก๋ำลังใจ๋เน่อเจ้า สาธุโมทนา ขอหื้อท่านพระครูฮักษาเนื้อฮักษาตั๋ว ไปไหนก็หื้อใส่แมสนะเจ้า โอ้ อันนี้ตึงตึ๊ดหูดังปะท้อ อันตรายแต่ท่านพระครูแต๊ นั่นกะ กิ๋นตานหยังก็บ่สะดวกสบายแต๊ เออ ต๋ามสถานก๋ารณ์บ้านเมืองเนาะ เจ้า เดี๋ยวนี้เปิ้นจัดอะหยัง จัดกั๋นภายในเนาะ เปิ้นบ่ได้ ศรัทธาตางนอกเปิ้นได้ไปร่วมกั๋นนะจ๊ะ อ้าว วันตี้ 1 เปิ้นจะเปิดประเทศแล้ว เออ ใจ๋เย็นๆ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา อ้าว ฮับแถมสายขึ้นได้ 15 เจริญปอน อ๋อ สาธุเจ้า จากตี้ไหน อยู่แม่คองเจ้า อ๋อ แม่คอง บ้านไก๋ แม่นวลน่ะ แม่นวล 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 แม่คอง เจ้า ไก๋กั๋นล้ำไปนี่เนาะ เฮ้อ ฟังตึงวันพุธอะเจ้า อ๋อ ฟังตึงวันกู้ต๋นกู้องค์อะเนาะ เจ้า เอา ทุกๆ เลย 4 โมง 5 โมง 3 โมงก็ตื่นละ โอ้ ดีแล้ว ดีแล้ว ท่านพระครู มันก็อยู่กับวิทยุน่ะก่า เอาธรรมะเนาะ เป๋นตี้จั้งตี้เปิ้งนี่เนาะ เจ้า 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 สาธุโมทนาเน่อ เจ้า เจ้า ขออนุญาตยกหูก่อนเน่อ สายสุดท้ายตี้แม่นวลเนาะ เพราะว่าเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยม สรุปสายก่อนเนาะ สรุปสาย สายแรกจากแม่อุ๊ยอิน บ้านแม่สาบเหนือ อำเภอสะเมิง นี่ก็ฟังอยู่ ก็สาธุอนุโมทนาเน่อ สายตี้สองจากแม่สุขแก้ว บ้านศรีละพรศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สามจากโยมแม่หนองบัว ชัยปราการ สายตี้สี่จากป้อชิด บ้านยังปวน หางดง สายตี้ห้าจากแจ่งหัวลิน เมืองฝาง สายตี้หกจากแม่จันติ๊บ วัดเกตการาม สายตี้เจ็ดจากป้อบุญปั๋น มโนคร อำเภอฝาง สายตี้แปดจากอำเภอแม่ออน สายตี้เก้าจากป้อบุญตัน เจดีย์สามยอด สายตี้ 10 จากแม่สมศรี บ้านนันทาราม เมืองฝาง สายตี้ 11 จากศรัทธาถ้ำตับเต่า ชัยปราการ สายตี้ 12 จากแม่ตาใน แจ้ห่ม สายตี้ 13 จากแม่ขันแก้ว แม่แจ่ม สายตี้ 14 บวกก่อ 5 นครเจดีย์ สายตี้ 15 สายสุดท้ายจากศรัทธาบ้านไก๋ บ้านแม่คอง อินทวิชัย แม่นวลเนาะ ศรัทธาบ้านไก๋ คนละลายน้ำปิงนี่ก็เถิงแล้วเนาะ ยื้อหากั๋น ถ้าบ่เติกน้ำปิงนี่ก็เถิงแล้วกั๋นเนาะ คนละลายน้ำ เจียงใหม่ ละปูน ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังตลอดเถิงเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนา แล้วตี้ลืมบ่ได้ก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน แล้วก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานีตี้ได้ฮับเอาสัญญาณเสียงได้ออกหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นในวันนี้ ก็ขอบคุณอนุโมทนาตี้ได้ฮับสัญญาณเสียงในวันนี้ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพกระผมพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าก็มาปะมาปบกั๋นแถมใหม่เน่อ เวลาตี 3 30 นาที เถิงเวลาตี 5 ก็วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ขอความสุขความสวัสดีจุ่งมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง